హాయ్ గాయ్స్, ఎలా ఉన్నారు? ఐ హోప్ అందరూ బాగున్నారు అనుకుంటున్నాను. మీరు నా ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తున్నట్టయితే కింద సబ్స్క్రైబ్ బటన్ ఉంటుంది, నొక్కి సబ్స్క్రైబ్ అవ్వండి. ఈ వీడియో నచ్చితే లైక్ చేసుకోండి గాయ్స్. ఇంకా టైం వేస్ట్ చేయకుండా వీడియో స్టార్ట్ చేద్దాం. మన ఈ వీడియోలో ఫస్ట్ అప్డేట్ వచ్చేసి ఆశిష్ చంచలాని గురించి గాయ్స్. ఆశిష్ చంచలాని అనేది ఒక యూట్యూబ్ ఛానల్ ఉంది హిందీలో. వీళ్ళు వైన్స్ కామెడీ వీడియోస్ చేస్తుంటూ రీసెంట్గా 20 మిలియన్ సబ్స్క్రైబర్స్ హిట్ అయ్యారు గాయ్స్. వీళ్ళ ఛానల్ రీసెంట్గా 20 మిలియన్ సబ్స్క్రైబర్స్ హిట్ అయింది. ఇది థర్డ్ ఇండివిజువల్ ఛానల్ టు హిట్ 20 మిలియన్ సబ్స్క్రైబర్స్ గాయస్. ఫస్ట్ ఛానల్ వచ్చేసి క్యారీ మినాటిది, సెకండ్ వచ్చేసి అమిత్ వడానా అనే ఒక ఛానల్ ఉంది గాయస్. అది థర్డ్ వచ్చేసి మన ఆశీష్ చంచలానిది గాయస్. ఇండియాలో థర్డ్ యూట్యూబ్ ఛానల్, ఇండివిజువల్ యూట్యూబ్ ఛానల్ గాయస్ 20 మిలియన్ హిట్ చేయడానికి బిగ్ కంగ్రాచులేషన్స్ టు ఆశీష్ చంచలాని. మన నెక్స్ట్ అప్డేట్ వచ్చేసి ఒక ఫారిన్ యూట్యూబర్ గురించి గాయస్. కేఎస్ఐ అనే ఒక యూట్యూబ్ ఛానల్ ఉంది ఫారెన్లో. తనకు రీసెంట్గా తన సెకండ్ ఛానల్లో ఒక వీడియో అప్లోడ్ చేశాడు. ద ఫస్ట్ యూట్యూబర్ టు గెట్ 2 డైమండ్ ప్లే బటన్స్ అని ఒక వీడియో అప్లోడ్ చేశాడు గాయస్. ఫస్ట్ తన రియాక్షన్ చూసుకోండి. 2 డైమండ్ ప్లే బటన్ వచ్చింది దానికి. Ladies and gentlemen, it's how I have 2 of these bad boys. Jesus, your boy is stuck in diamond plaques. The only YouTuber to have 2 diamond plaques. It's mad. But in all seriousness, thank you guys so much for all the support. గాయస్, ఇప్పుడు నార్మల్గా చెప్పాలంటే ఇతను కాదు ఫస్ట్ యూట్యూబర్ టు గెట్ 2 డైమండ్ ప్లే బటన్స్. దీనికన్నా ముందు 2 యూట్యూబర్స్ ఉన్నారు. వాళ్ళకి ఇతనికన్నా ముందే 2 డైమండ్ ప్లే బటన్స్ వచ్చాయి గాయస్. వాళ్ళ నేమ్ వచ్చేసి ఫస్ట్ వచ్చేసి రోమన్ అట్వర్డ్ అనే ఒక ఛానల్ ఉంది గాయస్. 2 ఛానల్స్ ఉన్నాయి, ఒక బ్లాగ్ ఛానల్, ఒక నార్మల్ ఛానల్ ఉంది. వీళ్ళిద్దరికి ఒక ముందే డైమండ్ ప్లే బటన్ వచ్చేసింది. ఇంకో ఛానల్ కూడా ఉంది గాయస్, హోలేసా జర్మన్ అని. ఇతనికి కూడా 2 డైమండ్ ప్లే బటన్స్ దీనికన్నా ముందే వచ్చాయి గాయస్. ఇప్పుడు నార్మల్గా చెప్పాలంటే కేఎస్ఐ కాదు గాయస్, ఫస్ట్ యూట్యూబర్ టు గెట్ 2 డైమండ్ ప్లే బటన్స్. నెక్స్ట్ అప్డేట్ వచ్చేసి ధోని రిటైర్మెంట్ గురించి గాయస్. ధోని 2 డేస్ బ్యాక్ తన ఇన్స్టాగ్రామ్లో అప్లోడ్ చేశాడు తను రిటైర్ అవుతున్నట్టు. దానికి చాలామంది యూట్యూబర్స్ రియాక్ట్ అయ్యారు గాయస్. వాళ్ళ రియాక్షన్ చూపిస్తాను నేను. ఫస్ట్ ఆఫ్ ఆల్ క్రాంతి బ్లాగర్ వచ్చి తన కమ్యూనిటీ ట్యాబ్లో ఒక పోస్ట్ అప్లోడ్ చేశాడు గాయస్. లవ్ హిమ్ ఆర్ హేట్ హిమ్, యూ జస్ట్ కాంట్ ఇగ్నోర్ హిమ్ అని ఒక పోస్ట్ అప్లోడ్ చేశారు ఎంఎస్ ధోని గురించి. తను ఒక వీడియో, డెడికేటెడ్ వీడియో కూడా అప్లోడ్ చేశాడు గాయస్. ఎంఎస్ ధోని ఫ్యాక్ట్స్ గురించి అంతా వీడియో అప్లోడ్ చేశారు. మీకు ఇంట్రెస్ట్గా ఉంటే నేను కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, ఆ వీడియో మీరు చూడొచ్చు గాయస్. నెక్స్ట్ వచ్చేసి ఆశిష్ చంచలాని థ్యాంక్ యూ ఫర్ ఎవ్రీథింగ్ #MS ధోని అప్లోడ్ చేశాడు గాయస్. నెక్స్ట్ వచ్చేసి భువన్ బామ్ తన ఇన్స్టాగ్రామ్ డీపీని ధోని సార్ ఫోటో పెట్టుకున్నాడు గాయస్. ఇంకా చాలామంది యూట్యూబర్స్ రియాక్ట్ అయ్యారు గాయస్. యూట్యూబర్స్, సెలబ్రిటీస్ చాలామంది రియాక్ట్ అయ్యారు. అంతా చూపించలేను కదా గాయస్. ఓకే గాయస్, ఈ వీడియోలో ఇవే అప్డేట్స్. మరిన్ని అప్డేట్స్తో నెక్స్ట్ వీడియోలో కలుద్దాం. ఓకే గాయస్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ, బాయ్.